তারে আমার খুব পছন্দ লাগছে। যেলা অউক, আতো আনতে অইবো। অতবিল ধইরা চাইয়া একটা পাখিও মারতা পারলাম না, অনে চউখ বন্ধ কইরা পাখি মারমু। দেখিলাই পাখি নি মারা যায়। মাই গো মাই। এক্কি করে বেড়া কি করে? লাইমে আয় সাহস থাকলে। আলা, আলা, কিতা মানুষ কিতা চউখে দেখস না নি? পাখি মারতে গিয়া মানুষরে মারিলাস। ইয়া, বইন, আমি খেয়াল করছি না রে বা। Sorry, sorry. ঠিক আছে, নেক্সট টাইম যেন আর কুনুদিন অয় না। না, আর অইতো না, সরি। ইয়া, যে সুন্দর ফুরি। পাখি মারাত আইয়া দেখি অরিজিনাল পাখি পাইলিলাম না ইতা। ওগু যদি আরো কত সময় থাকতো। ইয়া, ওগু যদি থাকতো আরো কত সময়, ভালা কইরা ঘুরে দেখলাম নে। দেখি কুনুভাবে নি ঘুরে ম্যানেজ করতা পারি, আতো নি আনতা পারি। ও বন্ধু, ভালা নি বেটা? ও বন্ধু রে, বউত দিনে দেখা অইলো রে ভাই তোর লগে। এক পাখি পাইছি রে ভাই, যে সুন্দর পাখি। কুনা নেবে? আছে বেটা, ও অনো আইছলাম, যে সুন্দর পাখি একটা। আমি একটা দেখছি রে বন্ধু, একটা পরি দেখিলিছি। ও কিতা কস বে, হাছা নি বে? অত সুন্দর পরি। তে তো আমরার কপাল খুলি গেছে বে। বুক মিলা বেটা। ওই রে বন্ধু, ওই। ইয়া, আমি যেটা দেখছি রে ভাই, আমার তো একবারে মন একবারে চঞ্চল অই গেছে। একবারে অরিজিনাল পরি বেটা, হ্যাঁ? একবারে অরিজিনাল পরি। বন্ধু, তুই কিতা দেখছস, কছাই আগে? হুনিলাই তোর কথাটা। যে সুন্দর এক, হ্যাঁ, পরি দেখছি। এগু দেখে আমার খুব ভালা লাগছে। কি পরি বে? নীল জামা পরিয়া একটা পরি গেছে, যে সুন্দর দেখতে। নীল জামা পইরা? ও ভাই আটি আটি গেছে। ও ভাই আটি আটি গেছে। কোন নীল জামা তুই ওগু তুই ফলো করিস না বেটা। আমি পাখি মারাত আইয়া ওগুরে পাইছি, যে সুন্দর পরি, ওগুর বায় তুই চউখ দিস না। না বেটা, ইগু আমার বেটা। তুই বেটা, ওগু আমার। না বেটা, ইগু আমার। এ বেটা, এগু আমার বে, বন্ধুতার মাঝে শত্রুতা করিস না বেটা। না বেটা, ইগু আমার বেটা, আমার দেখে ভালা লাগছে বেটা। তোর বেটা, আমার এগু। ইগু আমার বেটা। তোর বেটা। বন্ধু, বেশি মাতিস না বন্ধু, শুনতেছি। বেশি মাতিস না, তুই বেশি মাতরে। ছি ছি বাবা আঙ্কেল। ছি ছি বাবা আঙ্কেল, ইতা আপনারা কিতা মাতরাইন? ছি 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 ছি। আঙ্কেল বাবা, আপনারা ইতা কিতা কররাইন? ফুরির পিছনে খালি ঘুরইন। না রে বাবা, আমরা তো অইন্য মাত মাতরাম রে, ইটা তো ভালা। কথা হুনিলাইছি, এখন আমি বাড়িত গিয়া বিচার দিমু। না, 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 কইস না, কইস না। আঙ্কেল, শুনি যাও বা, আঙ্কেল, শুনি যাও, ওইদিকে আও। বন্ধু, কছাই, বেড়া লাগাই দিব বে। বন্ধু, এর চেয়ে আর শরম অইতে পারে না বন্ধু। ওই বুঝছো নি? বেটা, অনে বুড়া বয়সে যদি আমরা যদি ইতা করি, মানে বাইচ্চাইন্তে দেখছে, অনে তো শরমের ব্যাপার না নি বেটা। ইটা একটা লজ্জার বিষয় বেটা। হ্যাঁ? আর তো বাইচ্চাইন্তে, ইটা যদি আমরা যেতা কররাম, তা তো বাইচ্চাইন্তেও শিখিলিবো। ওই বয়সে আমরা ইতা করার কথা নি বেটা। তারে গিয়া নি থামাইলতা মারি দি, কইবার আগে নি তারে। আয় চলো গিয়া বাইত গিয়া একটা ম্যানেজ করি।